지금 중국 압박해서 한 2달 안에 협상을 맺을 걸로 봐요. 저는 5월달 안에 거의 뭐 그쵸 6월 되기 전에 거의 마무리 짓지 않을까 싶네요. 제가 볼 땐. 선생님 말씀 관련해서 미국 국채 비율 중에 2위가 중국인데 네. 지금 줄어들고 있대요. 국채를 사들였던 그 비율을. 그거는 제가 플라자 합의가 끝났기 때문이에요. 그거는 플라자 합의가 종료가 되면서 코로나 이후로 국채를 사들이지 않았기 때문에 24년, 23년 해서 지나가면서 국채를 안 사들였기 때문에 중국이 안 샀어요. 그 국채가 재투자가 되지 않았기 때문에 미국이 지금 힘든 거란 말이에요. 그죠? 달러 무제한 발행에 대한 그거를 뻥튀기 시켜서 재투자를 했어야 미국 부동산 버블이고 뭐고가 다 키울 수가 있는 것이고 그걸로 인해서 미국이 발전을 한 거고 그걸로 인해서 미국 주가가 올라간 건데 그게 주저앉을 수밖에 없는 거죠.